ทรงรู้ แต่ไอน์สไตน์ไม่รู้เหมือนมองไม่เป็น วิทยาศาสตร์ไม่อาจพิสูจน์ประเด็น พระองค์ทรงเห็น เพราะอยู่ในญาณชั้นสูง รู้แจ้งแจ่มชัด การเปลี่ยนแปลงยิ่งนัก กฎพระไตรลักษณ์ ชักนำใจปรับปรุง กายนอกกายใน แยกได้ปัญญาจะรุ่ง มัคคญาณเรืองรุ่ง เข้าเขตโสดาบัน โคตรภูญาณ สิ่งที่พระองค์ทรงรู้ แต่ไอน์สไตน์ไม่รู้เหมือนมองไม่เป็น วิทยาศาสตร์ไม่อาจพิสูจน์ประเด็น พระองค์ทรงเห็น เพราะอยู่ในญาณชั้นสูง รู้แจ้งแจ่มชัด การเปลี่ยนแปลงยิ่งนัก กฎพระไตรลักษณ์ ชักนำใจปรับปรุง กายนอกกายใน แยกได้ปัญญาจะรุ่ง มัคคญาณเรืองรุ่ง เข้าเขตโสดาบัน การคณะสงฆ์ที่ใช้การปกครองนำหน้า แล้วให้การศึกษาเผยแผ่ตามหลังนั้น จะพบทางตัน หากวันหนึ่งไม่มีใครเข้ามาให้ท่านปกครอง แล้วท่านจะไปปกครองใคร งานเผยแผ่คืองานให้ความรู้ เป็นสิ่งเดียวกันกับงานการศึกษา จำจะต้องรีบก้าวไปข้างหน้า การสร้างคนให้มีความรู้ ทำให้การปกครองง่าย คือให้เขาปกครองตนเอง การปกครองที่ปราศจากการศึกษาจะมีแต่การลงโทษเป็นหลัก ทุกวันนี้มีความสุขหัวใจ ไม่โลภโกรธหลงอะไร มีธรรมวินัยใส่ใจเป็นสุข ไม่โกรธไม่แค้น ไม่เกลียดใครให้ใจเราทุกข์ ปล่อยวางร่าเริงสนุก ปลดเปลื้องทุกข์ด้วยคุณความดี ไม่อิจฉาใครให้ใจหมองเศร้า ร่ำรวยอย่างไรช่างเขา ขอเพียงเราพอเพียงที่มี ใหญ่โตแค่ไหน มากเงินทองกองเท่าคีรี ถ้าหากไร้ซึ่งความดี ไม่มีความหมายอายคนนินทา อาจเป็นบุญหนุนนำตัวเรา ได้ฟังธรรมะตั้งแต่เช้า ขัดเกลาจิตใจเรื่อยมา หลวงพ่อเจ้าคุณ พระเทพเกื้อกูลศรัทธา ให้พระมาเทศนา ท่านกำลังติดตามรับฟังสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ระบบ FM 104.5 เมกะเฮิรตซ์ รายการต่อไปเป็นรายการธรรมะเพื่อประชาชน ดำเนินรายการโดยพระครูธีระสุตพจน์ น้ำจากบ่อทิพย์ชโลมกายใจ ก่อนเดินขึ้นมากราบไหว้ พระธาตุคู่ดอยสุเทพเทวา ตามประเพณี เตียวขึ้นดอยองค์พ่อครูบา หยุดพักวัดท่านสร้างมา เดิมชื่อว่าสกินาคามี ณ กาลบัดนี้ที่วัดผาลาด รื่นรมย์ด้วยบรรยากาศ เจ้าอาวาสนักเทศน์เสียงดี โบราณนานาก่อนขึ้นไหว้สาพระบรมธาตุ ชำระใจให้สะอาด ของดิบเนื้อสัตว์ไม่ควรนำไป เอาน้ำศักดิ์สิทธิ์จากบ่อน้ำทิพย์ ดื่มล้างร่างกาย บัดนี้บ่อน้ำคงใส ใครมีโรคภัย เชิญได้ดื่มกิน กราบรอยพระบาทองค์ศาสดา จารึกเหนือแผ่นศิลา ครั้งเสด็จมาผาลาดบนหิน เชิญชวนศรัทธาร่วมโมทนาผ้าป่ากฐิน จากสาธุชนทั่วถิ่น พระมหาสง่าเมตตาให้พร โบราณนานาก่อนขึ้นไหว้สาพระบรมธาตุ ชำระใจให้สะอาด ของดิบเนื้อสัตว์ไม่ควรนำไป เอาน้ำศักดิ์สิทธิ์จากบ่อน้ำทิพย์ ดื่มล้างร่างกาย บัดนี้บ่อน้ำคงใส ใครมีโรคภัย เชิญได้ดื่มกิน กราบรอยพระบาทองค์ศาสดา จารึกเหนือแผ่นศิลา ครั้งเสด็จมาผาลาดบนหิน เชิญชวนศรัทธาร่วมโมทนาผ้าป่ากฐิน จากสาธุชนทั่วถิ่น ขอน้อมไหว้สาบารมีธรรมของแก้วเจ้าตังสาม คือพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งสูงสุดในจีวิต ขอกราบไหว้สาบารมีธรรมของพระมหาเถรานุเถระ ครูบาอาจ๋ารย์เจ้าตังหลายจุ๊ต๋นจุ๊องค์องค์ อันมีพระเดชพระคุณหลวงป้อเจ้าคณะจังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน ขอเจริญปอนญาติโยมท่านสาธุชนพุทธบริษัททุกท่าน ตี้ติดต๋ามฮับฟังรายก๋านธรรมะเพื่อประชาชน ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศ ณ วัดฝายหิน อำเภอเมือง จังหวัดเจียงใหม่ และสถานีวิทยุเครือข่าย คลื่นกัลยาณธรรมของเฮาทุกๆ คลื่น บ่ว่าจะเป๋นตางวัดป่าแดงมหาวิหาร วัดหนองก๋าย อำเภอแม่แตง วัดพระนอนป่าเกร็ดถี่ อำเภอสารภี วัดจ๊างก๊ำป่าซาง ดอยน้อย ดอยหล่อ ตลอดเถิงญาติโยมตี้อยู่ตางการันตีเรดิโอ ออนใต้ ออนก๋าง ออนเหนือ ภูคา บวกก๊าง อยู่ตางสันบ่าเกี๋ยง อยู่ตางป่าลาน ป่าเมี่ยง ดอยสะเก็ด อยู่ตางร้องสัก สันทรายหลวง อยู่ตางพระนอนขอนม่วง ป่าตัน บ้านต้อ เนาะ ตลอดเถิงตี้อยู่ตางต่างอำเภอ ต่างจังหวัด ต่างประเทศ อยู่ตางอินเทอร์เน็ต แล้วก็ตี้ฮับชมฮับฟังอยู่ตางวีทีวี เคเบิลทีวีของคนเจียงใหม่ทุกๆ ท่านตวย เจ๊าวันนี้มาพบมาปะกั๋น หลังจากตี้ได้ฟังน้ำฟังธรรมเรื่องจ๊างสามงาจบลงไป เป๋นตี้เรียบร้อย ก็เฮาก็มาเข้าสู่ช่วงของรายการธรรมะเพื่อประชาชน วันนี้สำนวนล้านนาภาษากำเมืองขอเสนอกำว่า ต๋ง นะ กำว่าต๋งนั้นก็หมายถึงสิ่งตี้ฮองบ้านฮองจอง แปลว่าเป๋นไม้ต๋งเนาะ ไม้ต๋ง ไม้ ก่อนตี้จะปูปื้นก็ต้องมีต๋ง ก็ต้องมีแวงเนาะ ต๋งหมายถึงสิ่งตี้รองรับนะ เอาทุกสิ่งทุกอย่างเอาไว้ แต่ถ้าในบ้านในเมืองจะมีกำอู้กำจ๋าว่า ต๋งเมืองนะ ต๋งเมืองนั่นก็คือแผ่นดินนั่นเอง ต๋งเมืองลั่นนะ ถ้าต๋งเมืองลั่นหมายถึงแผ่นดินแยกแตกอ้านั่นเอง แผ่นดินไหว แผ่นดินแยกนะ แผ่นดินทรุด แผ่นดินนี้ บ้านเฮาฮ้องว่าต๋งเมืองลั่นนะ ต๋งเมือง สิ่งตี้รองรับนั่นก็คือแผ่นดินมันแตกมันอ้านั่นเองเนาะ ต๋งเมืองลั่น อันตี้สอง ต๋องกล้วยบาดมือนะ ต๋องกล้วยบาดมือหมายถึงความเสียหายจากสิ่งตี้เล็กๆ น้อยๆ ผ่อเกือบบ่หัน แต่ว่าบ้านเฮาฮ้องว่าต๋องกล้วยบาดมือ มักจะเอาไว้อู้ไว้จ๋ากับก๋านใจ๊ก๋านจ่ายตี้มันสนุกสนานม่วนงัน เจ้น ไปถ่ายรูปเล่นกา นี่นะ หรือว่าอะหยังหลายๆ อย่างเนาะ หลังจากตี้ทำไปแล้ว ถ่ายรูปไปแล้ว อัดไปแจกคนนั้น อัดไปแจกคนนี้ เหมือนดูกำบาท 2 บาท 3 บาท แต่ว่าพอนักเข้านักเข้าเอามารวมกั๋นก็เป๋นสตางค์จั๊ดหลาย ว่า โอ้ อันนี้ต๋องกล้วยบาดมือแล้วนี่นะ มันเข้าไปกำน้อย กำน้อย กำน้อย หมดบ่ตันฮู้เรื่องฮู้คิง เปื้อฮู้คิงกำ โห เป๋นแผลไปเหียแล้ว อันนี้เปิ้นก็เลยบอกว่า ต๋องกล้วยบาดมือ ผ่อเหมือนมันบ่คมนะ ต๋องกล้วยนะ จักเล่นหูดเล่น แต่ว่าพอมันบาดแต๊ๆ แล้ว จะหื้อมันบาดก็บาดได้ เหมือนกับกระดาษบาดมือเนาะ กระดาษนี่ตี้จริงแล้วมันอ่อนบาง บ่ฮู้จะว่าจาใดแล้ว ตี้จริงมันบ่เข้ามือเฮาหรอกนะ เอาไปปาดจิ๊นก็บ่ได้ เอาไปถูไปหยังก็ตึงบ่เข้า แต่พอเผลอเมื่อใดนี่ เปียบ่ดีนี่โดนกระดาษบาดมือได้ อันนั้นเปิ้นก็เลยว่าทุกอย่างมีต้นทุน กู้อย่างมีรายรับ กู้อย่างมีรายจ่าย หากบ่ระมัดระวังแล้ว ก็จะเป๋นต๋องกล้วยบาดมือ เพื่อบ่หื้อเกิดความประมาทในก๋านใจ๊จ่าย บ่ดีไปดูถูกว่าของตี้จะซื้อ ของตี้จะใจ๊นั้นราคาบ่เต้าใด เป๋นหยัง เป๋นหยังนี่ กำว่าเป๋นหยังนี่ พอฮู้คิงกำ โอ้ รายจ่ายบ่ใจ้น้อยๆ เหมือนกั๋นแล้วนี่ ตะ เพราะฉะนั้น บ่ดีประมาทในก๋านใจ๊ทรัพย์สินเงินทอง บ่ดีประมาทในก๋านใจ๊ก๋านจ่าย องค์สมเด็จพระสัมมาสัมพุทธเจ้า ฝากไว้กับลูกเต้าหลานเหลนเฮาต้านตังหลาย เป๋นบทสุดท้ายก่อนตี้พระองค์จะจากไปว่า อัปปมาเทนะ สัมปาเทถะ อย่าได้ประมาทในก๋านใจ๊จีวิต บ่ว่าจะเป๋นจีวิต บ่ว่าจะเป๋นทรัพย์สินเงินทอง หรือประมาทในก๋านประพฤติปฏิบัติธรรม ขอหื้อเฮาต้านตังหลาย ฝากกับญาติโยมต้านสาธุชนตังหลายไว้พินิจพิจารณาตวยเน่อ โรคยาปรมาราภา คำพระท่านว่าไม่มีโรคเป็นโชคดี รัฐบาลทักษิณวันนี้ รักษาโรคฟรี 30 บาททุกคน 30 บาททุกราย อุ้ย บ่สบายกา มานั่งเหงากกงกอะ ยังบ่ไปหาหมอเหีย โอ้ย บ่กล้าไป บ่มีสตางค์ ก็จะไปใจ๊สตางค์อะหยังนักอะ บัดเดี่ยวเนี่ยเปิ้นมี 30 บาทรักษาทุกโรค ก็ย้อน 30 บาททุกโรคนะกะ อุ้ย บ่กล้าไป อุ้ย มันเป๋นหลายโรค ก็ลองกึ๊ดผ่อกะ เป๋นโรคอะหยังพ่อง โรคขาดอาหาร เบาหวาน ใจ๋สั่น เป๋นโรคความดัน เจ็บหัวตั๋วฮ้อน เป๋นโรคกึ๊ดนัก บ่หลับบ่นอน แข้งอ่อนขาอ่อน บึดฮ้อนบึดหนาว โรคเก๊า โรคปวด ขี้ก๊านหลังยาว นั่งเอ๊อะนั่งหาว น้ำลายย้อยเตยเตย ลองคูณผ่อกะ สามห้า 15 สามหก 21 สามเจ็ด 28 โอ้ มันจะเสี้ยงเป๋น 300 ป๋าย ต๋ายก็จ้างมันเต๊อะเฮ้ย เกิดแก่เจ็บตายทั้งหญิงชายไม่พ้น จะยากดีมีจนก็ไม่พ้นไปได้ หมั่นรักษาสุขภาพเอาไว้ กินอย่างอันใดต้องใส่ใจตัวเอง ต้องใส่ใจตัวเอง อุ้ย เนี่ยอะหยังเนี่ย ควันไฟจุ้งจุ้งจุ้งเนี่ย ย่างจิ๊นนะ มา มากิ๋นตวยกั๋น มันยังบ่สุกเตื้อ จะกิ๋นได้กาน่ะ เลือดย้อยโซ่ๆ หั้นน่ะ โอ้ น่า อย่างเอี้ยมันหวานดี สุกล้ำเป๋นพยาธิ หำฮะหำฮาดเนี่ยเป๋นยา มา มากิ๋นตวยกั๋น เอาละ เอาละ โอ้ โอ้ย เจ็บต๊อง หั้น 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 อ้าว เจ็บต๊อง บอกแล้วฟังนะ นะ นะ โอ้ย บ่สุกฟั่งกิ๋น เจ็บต๊อง สุกล้ำเป๋นพยาธิ หำฮะหำฮาด ต๋ายจะลาดตึงหมู่ โอ้ย เจ็บต๊อง ไป ไป ไปโฮงยา จิ๊นตี้เหลือนี่เอาขว้างเหีย จะไปเอาขว้างเนาะ จะส่งเจ้าๆ อุ้ย อุ้ย จะเอามากิ๋นตี้โฮงยา โอ้ ยังขางกิ๋นอยู่เนี่ย เปิ้นว่านะ ละอ่อนหันแต่กำเป๊า คนเฒ่าหันแก่กำกิ๋น เกิดมาชาตินี้มีทุกข์มากกว่าสุข ถึงเกิดมาตุ๊กข์ ขอสุขภาพแข็งแรง ตุ๊กข์ก็ตุ๊กข์ ซ้ำบ่มีเรี่ยวมีแรง จะต๋ายลงแดง เพราะเหล้าแดงเหล้าดำ เพราะเหล้าแดงเหล้าขาว อุ้ย เป๋นใด สบายดีแล้วเนาะ เออ สบายดี จ๋ำผมได้ก่อเนี่ย จ๋ำได้ก่ะ ใผอะ ผมนะ อ๋อ มึงกะ อุ๊ยไปโฮงยามาแล้วลู หมอเปิ้นบอกหื้ออุ๊ยกิ๋นอาหารหื้อครบห้าหมู่อะ แล้วอุ๊ยได้กิ๋นก่อ กิ๋นก้า หมู่นึ่งป้อหลวงทอง หมู่สองป้อหลวงผาม หมู่สามป้อหลวงดี หมู่สี่ป้อหลวงตา ข้างหมู่ห้าป้อหลวงโอ๊ะ ไปบ่ลุก มันไก๋อยู่บนดอยปู๊น โอ้โห จะไปใจ้ยังใดอุ๊ย อาหารห้าหมู่นี่หมายความว่าเนื้อ นม ไข่ ผลไม้ ผักสด บ่ใจ้หมู่บ้าน โอ้ อันนี้หมอ คนเฒ่าบ่เข้าใจ๋ แล้วมึงเหรอ ไปกวดผ่อแล้วกา โรคเอดส์อะ ไปตรวจแล้ว บ่เจอ บ่เจอโรคเอดส์กา บ่เจอหมอ เออ บ่รอดแท้กะบ่า อโรคยาปรมาราภา ความบ่มีโรคเป๋นลาภอันประเสริฐ นะ บางคนก็ไปแปลเหียใหม่ ควายไม่เป็นโรค เป็นลาภอันอร่อย นะ โอ้ อันนี้แปลอี้นี่จะได้เข้าไปอย่างอุ๊ยเน่อ เนาะ จะได้ไปโฮงยูกโฮงยาแล้ว เนาะ อาหารครบห้าหมู่ นั่นก็คือกิ๋นอาหารต๋ามฤดูกาล เนาะ อาหารอะหยังก็เปิ้นว่ามีเนื้อ นม ไข่ โปรตงโปรตีน อะหยังก็ว่ากั๋นไป แต่ก๋านกิ๋นอาหารนั้นก็คือเอาสบายใจ๋ เอาได้กิ๋นเนาะ เอาได้กิ๋น เอามีความสุข บ้านเฮาว่ากิ๋นเมื่อยัง กิ๋นเมื่อดังสับ กิ๋นเมื่อยังก็คือยังมีก๋ำลังวังชาตี้จะกิ๋น ก็กิ๋นอาหารนั้นไป กิ๋นเมื่อดังสับก็คือฮู้สึกอยากเมื่อใดก็กิ๋น ถ้าเอาสองอย่างนี้ว่า บ่ใจ้ว่า โอ้ กิ๋นสะปะสะเปด บ่ใจ้นะ กำว่ากิ๋นเมื่อยังคือก๋ำลังวังชาเฮายังแข็งแรง ยังสามารถจะกิ๋นได้ อันนี้ก็กิ๋นเต๊อะนะ เฮายังแข็งแรง ยังเคี้ยวจิ๊นได้ก็กิ๋น จะกิ๋นจิ๊นก็กิ๋น ยังมีก๋ำลังตี้จะไปเซาะมาหากิ๋นก็เอาเนาะ ต๋ามสะดวกต๋ามสบาย สอง กิ๋นเมื่อยังมี มันมีก็กิ๋น จะไปกองหาอันตี้มันบ่มี ยามนี้มีก็กิ๋นไปก่อน ก็กิ๋นเมื่อยังก็คือเมื่อมันยังมีเนาะ อาหารมีกิ๋น ต่อเมื่อมันบ่มีแล้ว เฮาจะไปไห้หาฮ้องหานี่ บางทีเป๋นอันตรายต่อสุขภาพ อย่างยามบ่ใจ้ยามหน่อ แต่เฮาใค่กิ๋นหน่อเนี่ย อดใจ๋ไปแหมสักหลายๆ เดือน รอฝนมาหยังมานี่ ได้กิ๋นละ อันนี้มันจะไปต๋ามฤดูกาล แหมสักวางนึ่ง เห็ดถอบออกก็กิ๋นเห็ดถอบ เห็ดอะหยังออกก็กิ๋นไป พอบ่ใจ้ฤดูกาลมา พอมันออกแล้งออกหยังมา เห็ดบ่ออก อันนั้นเฮาก็บ่ได้กิ๋นนะ นะ กิ๋นเมื่อมันยังมี และเป๋นไปต๋ามฤดูกาล โรคภัยไข้เจ็บก็จะบ่มี คนสมัยโบราณบ่ร่ำมีโรคเกี่ยวกับเรื่องอาหาร เพราะว่ากิ๋นอาหารต๋ามฤดูกาล เข้าแพะเข้าป่าเข้าดง ดูคนเฒ่าต๋ามบ้านนอกเฮาเนาะ เข้าแพะเข้าป่า เซาะผักเซาะหยังต๋ามในแพะในป่าออกมาทำอาหารก๋านกิ๋น คนเหล่านี้สุขภาพดีแข็งแรง เพราะเปิ้นว่าจีวิตเฮากับธรรมชาตินี่อยู่ตวยกั๋น เปิ้นว่าใจ๊จีวิตหื้ออยู่กับผสมอยู่กับธรรมชาติ เป๋นอันนึ่งอันเดียวกั๋น ร่างก๋ายบางทีมันขาดอะหยังไป เฮาก็ไปเอาจากธรรมชาตินี่มาทดแทน หน้าฮ้อนลองผ่อเต๊อะ อะหยังนัก หน้าฮ้อนนี่ก็บ่าเต้าบ่าแตง มะม่วงนี่นัก เพราะเป๋นอาหารตี้จ้วยทำหื้อร่างก๋ายตี้เข้าไปแล้ว นึ่ง มีน้ำ สอง ทำหื้อเกิดความเย็นขึ้นในร่างก๋าย จ้วยแก้ฮ้อนอยู่ตังใน พอหน้าหนาวก็จะมีหมู่ส้มออกมาเนาะ มีส้มออกมาก็กิ๋นส้มไปจ้วยวิตามินซี จะไปจ้วยบำรุง บางทีมีหยัง มีมันแกวออกมา เอาไปหมก ก็จ้วยทำหื้อเกิดไขมัน เกิดโปรตีนในร่างก๋าย ดังนั้น อาหารเหล่าเนี้ย ญาติโยมตังหลาย เปิ้นว่า ธรรมชาติมันมาเติมในส่วนตี้ร่างก๋ายเฮาขาดไปนะ เพราะฉะนั้น บางต้านตั้งถามว่า วัดผาลาดนี่เอาซ้าไปฮองตี้ในห้วยนั่นก็ได้ก้า เดี๋ยวมันตึงเต็มซ้าน่ะ ถ้าในห้วยผาลาดเนี่ย บ่แน่เหมือนกั๋นเนาะ เนาะ อาจจะมาอยู่ นี่กิ๋นเมื่อมันยังมี และสอง กิ๋นเมื่อเฮายังมีก๋ำลังตี้สามารถจะกิ๋นได้ บ่ใจ้ไปนอนแล้วก็ อ้อ อันใดก็ตุ๊ลุงมักหมดน่ะ ขนไปหื้อ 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 วันนั้นยังร่างก๋ายยังบ่มีก๋ำลังตี้จะกิ๋น อาหารตังหลายก็ผ่อบ่ได้ บ่ได้ ดังนั้นกิ๋นเมื่อยัง สอง กิ๋นเมื่อดังสาบ เมื่อสองเฮาได้มาพบเจอ เธอฮักฉัน ฉันฮักเธอ ใฝ่ละเมอเพ้ออาวรณ์ รับฟังจิตชั่วนิจนิรันดร ฮักไออุ่นที่เคยหนุนตักนอน รักจุนเจือเอื้ออาทร หนุนนางนอนแนบเนื้อนางใน อ้าย อ้าย วันนี้ไปดูหนังกั๋นบ่ เออ ไปดูหนังก็ดีเหมือนกั๋นเนาะ เฮาดูหนังจีนเนาะน้องเนาะ มันบู๊ดีนะ บ่เอาอะ น้องใค่ดูหนังไทยอะ เออ บ่ดูก็บ่ดู หนังไทยกับหนังไทย หนังจีนมันใค่โม้ล้ำไปเนาะน้องเนาะ เจ้า เออเนี่ย ถ้าดูหนังเสร็จแล้วนะ เฮาซื้อหยังมาทำกับข้าวกิ๋นกั๋นลำๆ สองคนเฮาเนาะ บ่เอา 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 เฮาไปกิ๋นในฮ้านดีกว่า มันเย็นดีตวยนะ เจ้า ในฮ้านกับในฮ้านเนาะ เป๋นก๋านได้มาทำตี้บ้าน แต่เปลี่ยนบรรยากาศแถมพ่อง โรแมนติกดีเนาะน้องเนาะ เจ้าอ้าย น้องว่าปลา อ้ายก็จะว่าปลา น้องหันนกเป๋นกา อ้ายก็ว่ากาไปต๋ามดวงใจ๋ คันรังสาดพลาดไปว่าลำไย พี่เองก็ต้องต๋ามน้องไปว่าลำไย หันมะเฟืองเป๋นมะไฟ ก็ว่ามะไฟต๋ามใจ๋คนงาม น้อง น้อง เจ้าอ้าย น้องมาผ่อปู๋เนี่ย ตั๋วใหญ่ใหญ่กว่า ไหนปู๋ หั้นเนาะ หั้นน่ะ ป๋าพญา อันนี้ป๋ากั๋นเนี่ย ป๋าแต๊ๆ อ้าย อ๋อ เออ ป๋าก็ป๋าเนาะ โอ้ โอ้นะ นกอะหยังอยู่ในกรงฮะ งามงามกว่า นกไหน หั้นเนาะ ฮะ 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 อ๋อ อ้าย มันบ่ใจ้นกหรอก อันนั้นเปิ้นฮ้องว่ากา อ๋อ อันนี้เปิ้นฮ้องก๋ากะ ต้องก๋ากะ ก๋าก็ก๋าเนาะ อ้ายนี่น่าฮักนะเจื้อน้องเต๋ย โอ้ย ผ่อลังสาดฮะ งามงาม เฮาซื้อไปไว้กิ๋นสัก 2-3 กิโลบ่ บ่ใจ้ บ่ใจ้ บ่ใจ้ลังสาด อันหยังอ่ะ ลำไยบ่ยา ลำไยแถมหม้อ ลำไย โอ้ อ้ายนี่ยังบ่ฮู้หยังเหียเลยตะ เออ อันหยังก็จ้างมันเต๊อะ ซื้อไปไว้หั้นนะ ใส่ตู้เย็นไว้ เผื่อน้องหิวต๋อนดึกจะได้เอาออกมากิ๋นกั๋นเนาะ ต๋ามใจ๋เต๊อะเจ้าอ้าย อยู่นานไป ใจ๋ก็เริ่มสำแดง ขิงก็รา ข่าก็แรง ข้าวก็แข็ง แกงก็จืดจาง ความรักเก่ามันเริ่มเฉาเลือนลาง ความคิดใหม่มาแฝงไว้อำพราง รักขึ้นราคาจืดจาง เลยหาทางหย่าร้างกั๋นไป อ้าย อ้าย วันนี้ไปดูหนังบ่ ปอ เปิ้นไปเยียะก๋านกั๋นยับยับยับ จะไปดูหนังอี้ บ่ใจ้ บ่ใจ้ อันน้องจะไปห้างสรรพสินค้า ไปซื้อของแหหน้อยเอีย ก็ฮ้านปี้คำไอ้ถาก็มีหน้าบ้านเนี่ย ยังบ่ซื้อนี่ ฮะ เอาก็ได้ เอา โอ้ เศรษฐี อันเดี๋ยววันนี้เฮาไปซอกกิ๋นอย่างลำๆ สักคำนะ ไอ้นอ กิ๋นตังนอกเอีย ก็แกงผักละเมื่องายมีหั้นยังบ่กิ๋นฮะ แกงผักกาดอย่าอ้าย แกงผักละ แกงผักกาด ผักละ ก็น้องเป๋นคนแกงผักกาด อ้ายจะว่าแกงผักละได้อย่างใดอะ เฮ้ย ความสุขเว้ย โห อี้เฮาไปกิ๋นข้าวตวยกั๋นปะอันนี้ เฮ้ย กิ๋นเต๊อะ บ่อยาก โห ตี้ตะก่อนยังบ่อู้อย่างอี้ จี๊นกก็เป๋นนก จี๊ก๋าก็เป๋นก๋า บ่าเดี่ยวจวนกิ๋นข้าวก็บ่กิ๋น บ่าตี้ตะก่อนน่ะกิ๋นข้าวตวยกั๋นตึงคาบเจ๊าคาบแลง บ่าเดี่ยวข้าวมันแข็งแกงมันจืดแล้วกั๋นเนาะ เอ้า บ่ต้องกิ๋นก็บ่ต้องกิ๋น หนอ หนอ อย่าต๋าสดดีก้า กำว่าดังสาบนั้นก็คือร่างกายของเฮาโดยปกติแล้ว เปิ้นว่าฮูดังนี่มันทำงาน มันสาบมันก็ใค่อยากก็กิ๋นเต๊อะเนาะ มันใค่อยากก็กิ๋น แล้วถ้าป้อแม่ใค่อยากกิ๋นหยังก็เข้าใจ๋หื้อเปิ้นกิ๋น ดีกว่า โอ้ จะไปกิ๋นอันนี้บ่ดี อันกิ๋นอันนั้นบ่ดี ก็ใจ๋มันมาแล้ว เอาเลี้ยงเปิ้นเหียเนาะ เอาหื้อเปิ้นกิ๋นเหีย หรือกำอั้น อันนี้ตางแพทย์ว่าเน่อ อาตมาบ่ได้ว่าคนเดียวนะ ร่างกายของเฮาบางทีมันฮู้สึกว่าร่างกายขาดธาตุเหล็ก มันก็มีความฮู้สึกว่า เอ๊ะ วันนี้อยากกิ๋นข้าวกับตับปิ้งดะ นี่นะ ก็แสดงว่าร่างกายเฮาขาดธาตุเหล็กละ หรือกำอั้น เอ๊ะ วันนี้ใค่กิ๋นแก๋งหยวกดะ นี่นะ ก็แสดงว่าร่างกายขาดไฟเบอร์ละกะเนาะ หรือกำอั้นก็ วันนี้อย่ามาอยากกิ๋นแก๋งผักกาด ก็แสดงว่าร่างกายใค่ได้คลอโรฟิลล์ละ เอาเข้าไปใส่ในร่างกาย อยากได้ของเขียว หรือกำอั้น เอ๊ะ วันนี้อยากกิ๋นจิ๊นลาบ ก็แสดงว่าร่างกายเฮาต้องก๋านของแดงเนี่ยเนาะ มันก็ความฮู้สึกเหล่านี้ก็จะเข้ามาหาเฮา เปิ้นว่าถ้าร่างกายขาดอันใด ความฮู้สึกมันจะบอก เปิ้นก็เลยว่า กิ๋นเมื่อดังสาบ ดังสาบนี่เป๋นอวัยวะส่วนนึ่ง แต่แหมส่วนนึ่งก็คือในร่างกายของเฮา ถ้าร่างกายนี้ขาดอะหยัง ความฮู้สึกก็จะบ่งบอก ดังนั้น กิ๋นเมื่อยัง กิ๋นเมื่อดังสาบ จึงเป๋นส่วนนึ่งตี้ถ้าปฏิบัติต๋ามนี้ได้นะ ก็จะทำหื้อสุขภาพดี และก็แข็งแรง โรคภัยไข้เจ็บก็จะบ่มาเบียดเบียน วันนี้บ่ฮู้ว่าตังสันทรายหลวงอยากจะฉันอะไร แต่สันทรายหลวงนี่ใก้กาดอะ ใค่อยากอะหยังนี่ ยืนหน้าวิหาร พับต๋าใส่แม่ก๊าตี้กาดนี่ก็ได้ละ เปิดประตู๋วิหารเจ๊าๆ ยืนกระพริบต๋าปิ๊บๆ นี่กะเดี่ยวก็มายับๆ ละ ผ่อยังเปิ้นจะหื้ออาหารนกดะ อันนั้นก็ฝากกับญาติโยมต้านสาธุชนเฮาต้านตังหลายเน่อ ในช่วงเจ๊าเวลาของรายการธรรมะเพื่อประชาชน เกษตรทั่วไทย ลิ้นจี่ลำไยก็ซ้ำบ่แปง หอมขาวหอมแดง ราคาบ่แปง จะเยียะจะใด หวังเปิ้งของดี เจ้าตางเจ้าตี้ มีสวนลำไย บ่เลี้ยงหมูเห็ดเป็ดไก่ ปี๋นี้ลุงใจ๋บนควายเป๋นตั๋ว ลุงใจ๋จะไปไหนเจ้า โอ้ย จะไปบนเจ้าตี้สวนใต้นี่ ปี๋นี้ลุงบนควายเป๋นตั๋วเลยนะ เออ เจ้าไปตวยคนเน่อ เตื้อจะได้กิ๋นลาบคั่วตวยเหาะ ป่ะ ตวยลุงมา ตวยลุงมา เจ้า เจ้า กราบไหว้วันทาตี้ผ่านๆ มาต้องขอโต้ษที กำไฮ่บ่มีหมากเมี่ยงบุหรี่บ่มีสักกำ เลยเลี้ยงแคบหมูกับตึงไข่ฮ้วนตังในปอดำ ปี๋นี้จะดูตั้งหม่ำเลี้ยงควายปูดำตี้มีสองเขา ลง นั่งลง เจ้า เจ้า นั่งดีๆ ก่ะ โอ้ย ยังหม้อ อ่ะ ไหว้ตวยลุงเน่อ เจ้า เจ้า เอาไหว้ โอ้ย ชา เจ้าตี้เจ้าดินเนาะ ปี๋แล้วเลี้ยงแคบหมูกับเติงไข่ฮ้วน เพราะมันได้สตางค์บ่นัก ปี๋นี้ลุงใจ๋บนควายเป๋นตั๋วเลยล่ะ ผีมีสัจจะ คนมีสัจจะเนาะ ลุงใจ๋ เจ้าตี้เปิ้นจะกิ๋นเสี้ยงว่ะ ควายตึงตั๋วกว่าน่ะ จะไปปาก เอาเป๋นอันว่าปี๋นี้ขอหื้อได้ 300,000 บักบนหนไว้แถมกำ สัจจะคือกำสัญญาของลูกป้อจาย ควายเป๋นตั๋ว ขอบักบนหนไว้ บ่ผิดหวังแน่ บ่ผิดหวังแน่ ไปแล้วเนาะ เจ้าตี้ ชา 300,000 300,000 หัวใจ๋จะวาย เหลียวผ่อลำไยก็สำลี สัญญาตี้มีบนไว้อย่างดีจะเยียะจะใด กำว่าสัจจะเป๋นกำสัญญาของลูกป้อจาย เถิงแม้นบ่มีกำไร ปี๋นี้ลุงใจ๋เลี้ยงควายตึงตั๋ว โอ้โห เนี่ยเป๋นจะใดลุงใจ๋ จูงควายไปตวยไฮ่ไปตวย มันหมายความว่าจะใดเนี่ย อ้าว ก็บ่หื้อไฮ่ได้อย่างใด กูบนควายตึงตั๋ว จะเอา 300,000 เต้าอั้นเนาะ แล้วได้เต้าใดลุงใจ๋ 2,400 น้อยเหลือปี๋แล้วก่อนมึงว่า บ่าลางจะได้เลี้ยงแคบหมูกับไข่ฮ้วนนะก้า กำว่าสัจจะ คือสัญญาของลูกป้อจาย อ่ะ กำเชือกไว้กำ โอ้ย เจ้าตี้เจ้าดินเนาะ อันนี้เขียงเนาะ อันนี้มีดเนาะ อันนี้ผักไผ่หอมด่วนเนาะ อันนี้พริกยำลาบ อันนี้ผักกับลาบ อ้าว มาเฮ้ย เอาเจื้อกมามัดตางนี้ อะไรเหมาะ อ่ะ อันนี้ควายนึ่งตั๋วเป๋นๆ เนาะ ตี้บักบนหนไว้นะ เอา ควายปูดำ คุกเข่าลง สวัสดีเจ้าตี้บัดเดี๋ยวนี้ หน่อ ควายก็ฮู้กำเหีย เสียดายแต่ มีดมีนี่ เขียงมีนี่ อุปกรณ์ยำลาบมีนี่แล้ว เต๋าแก๊สเอามาตวยก่อ ถ้าบ่เอามาก็ดังไฟหื้อกำ ฮัลโหล ฮัลโหล เจ้าตี้ ฆ่าควายคนเดียวเนาะ ลาบคนเดียว ยำคนเดียว นั่น กิ๋นคนเดียวเนาะ นั่น แล้วกิ๋นอิ่มๆ ทำต๋ามสัจจะตี้บักบนหนไว้แล้วนะ บึดเมื่อแลง ลุงใจ๋จะออกมายื้อแถมกำ นั่น เอาควายมามัดนี่แล้ว ถ้าบ่ฆ่าบ่ลาบ ก็จะเอาปิ๊กเมือบ้านเหีย เข้าใจ๋เนาะ โอ้โห ใจ๋เย็น ใจ๋เย็น บ๊ายบาย บ๊ายบาย ใจ๋เย็นลุงใจ๋ ไปก่อนแล้วเนาะ ไป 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 ปิ๊ก ไป โอ้ ควายตั๋วนี้ก็ฮู้กำเหีย กิ๋นบ่ลงเหียก้า วันนี้เวลาของรายการหมดลงแล้ว อาตมาขอนำรายการจากญาติโยมท่านสาธุชนไปก่อน ปะกั๋นใหม่ ขอบารมีแก้วเจ้าตังสาม กุณตานศีลภาวนา ปกห่มฮักษาครูบาอาจ๋ารย์ ญาติโยมท่านสาธุชนทุกท่าน ได้อยู่เย็นเป๋นสุข จุ่มเนื้อเย็นใจ๋ สุขภาพพลานามัยสมบูรณ์แข็งแรง ฮิก็ขอหื้อปันมา หาก็ขอหื้อปันได้ ดูตั้งกิ๋น ดูตั้งใจ๊ ดูตั้งไว้ ดูตั้งได้เป๋นตาน เหมือนกั๋นทุกท่าน ทุกคนเทอญ ขอเจริญพร